హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్లో భాగవతము 4వ స్కందము లోని 14వ అధ్యాయము వేనరాజు కథ అనేటువంటి ఈ అధ్యాయంలోని ఈరోజు 25, 26 మరియు 27 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 25వ శ్లోకము. ప్లీజ్ రిపీట్. కో యజ్ఞ పురుషో నామా. కో యజ్ఞ పురుషో నామా. కో యజ్ఞ పురుషో నామా. యత్ర వో భక్తిరీదృశీ. యత్ర వో భక్తిరీదృశీ. యత్ర వో భక్తిరీదృశీ. భర్తృస్నేహ విదూరాణాం. భర్తృస్నేహ విదూరాణాం. భర్తృస్నేహ విదూరాణాం. యథా జారే కుయోషితాం. జారే కుయోషితాం. జారే కుయోషితాం. ఓ యజ్ఞ పురుషో నామా. యత్ర వో భక్తిరీదృశీ.
పురుషో నామ యత్ర వో భక్తిరీదృశీ పురుషో నామ యత్ర వో భక్తిరీదృశీ భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం కో యజ్ఞ పురుషో నామ యత్ర వో భక్తిరీదృశీ భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం పురుషో నామ యత్ర వో భక్తిరీదృశీ భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం. హరే కృష్ణ. సతీ మాతాజీ వై జయంతి దేవిదాస్ మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభు. మాత ఓ యజ్ఞ పురుషో నామ యత్ర వో భక్తిరిదృశీ భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. భారతీ మాతాజీ గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామం. కో యజ్ఞ పురుషో నామ యత్ర వో భక్తిరీదృశీ భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం. హరే కృష్ణ ధన్యవాదాలు. ప్రభుజీ ధన్యవాదాలు, నమస్కారం అండి. కో యజ్ఞ పురుషో నామ యత్ర వో భక్తిరీదృశీ భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితం. ధన్యవాదాలండి. హరే కృష్ణ. బాల సరస్వతి మాతాజీ సుముఖి సాధ్వి దేవిదాస్ మాతాజీ. కృష్ణ ప్రభుది. కో యజ్ఞ పురుషో నామ యత్ర యో భక్తిరీదృశీ భర్తృస్నేహ విదూరాణం యథా జారే కుయోషితాం. ధన్యవాదాలు. హరే కృష్ణ ప్రభుది. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. కో యజ్ఞ పురుషో నామ యత్ర వో భక్తిరీదృశీ భర్తృశ్రేహ దూరాణం యథా జారే కుయోషితాం. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. కహ కహ ఎవడు, ఎవడు ఎవడు, యజ్ఞ పురుష యజ్ఞ పురుషః సమస్త యజ్ఞభోక్త సమస్త యజ్ఞ భోక్త నామ నామ నామధేయుడు నామధేయుడు యత్ర యత్ర యవ్వానికి యవ్వానికి వహ వహ మీ యొక్క మీ యొక్క భక్తి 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 ఈదృశి దృష్టి అంత గొప్పగానున్నది అంత గొప్పగానున్నది భర్తృ భర్తృ భర్తకు భర్తకు స్నేహ అనురాగము అనురాగము విదూరాణం రహితముగా రహితముగా యథా యథా వలే వలే జారే జారే జారుని ఎడ జారుయడా కుయోషితాం యోషితాం కులతయగు స్త్రీ యొక్క. యొక్క హరే కృష్ణ. భావము నేను ముందు చదువుతాను, మళ్ళీ చదువు. దేవతల ఎడ మీరు మిగుల భక్తిని కలిగి ఉన్నారు. ఇంతకు వారెవ్వరు? నిజమునకు వారి ఎడ మీకు గల అనురాగము కులతయగు స్త్రీ అనురాగమును బోలియున్నది. ఆమె తన వివాహక జీవనమునే నిర్లక్ష్యపరిచి జారునిపైన ఆసక్తిని కలిగి ఉండును. హరే కృష్ణ. ప్లీజ్ రిపీట్. దేవతల ఎడ
మీరు మీరు మిగుల భక్తిని కలిగి ఉన్నారు. కలిగి ఉన్నారు. ఇంతకు వారెవ్వరు? ఇంతకు వారెవరు? నిజమునకు నిజమునకు వారి ఎడ మీకు గల వారి ఎడ మీకు గల అనురాగము అనురాగము కులత యగు స్త్రీ కులతయకి అనురాగమును అనురాగమును పోలియున్నది. పోలియున్నది. ఆమె ఆమె తన వైవాహిక జీవనమునే తన వైవాహిక జీవనమునే నిర్లక్ష్యపరచి నిర్లక్ష్యపరచి జారుని పైన జారునిపైన ఆసక్తిని కలిగియుండును. కలిగియుండును. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయంలోని 26 మరియు 27 శ్లోకాలు. హరే కృష్ణ. విష్ణుర్విరించో గిరీశ విష్ణుర్విరించో గిరీశ విష్ణుర్విరించో గిరీశ విష్ణుర్విరించో విష్ణుర్విరించో గిరీశ ఇంద్రో వాయుర్యమో రవిః ఇంద్రో వాయుర్యమో రవిః వినండి, విన్న పదాలు చదవండి. హరే కృష్ణ. ఇంద్రో వాయుర్యమో రవిః పర్జన్యో దనద సోమః పర్జన్యో దనద సోమః పర్జన్యో దనద సోమః క్షితిరగ్నిరపాం పతిః క్షితిరగ్నిరపాం పతిః క్షితిరగ్నిరపాం పతిః ఏతే చాన్యే చ విబుధాః ఏతే చాన్యే చ విబుధాః ఏతే చాన్యే చ విబుధాః ప్రభవో వర్షాపయోః ప్రభవో వర్షాపయోః ప్రభవో వర్షాపయోః దేహే భవంతి నృపతేః దేహే భవంతి నృపతేః దేహే భవంతి నృపతేః
సర్వదేవమయో నృపః సర్వదేవమయో నృపః సర్వదేవమయో నృపః విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యోదనద సోమః తిరగ్నిరపాం పతిః పర్జన్యోదనద సోమః క్షితిరగ్నిరపాం పతిః సో మొదటి శ్లోకం ఒకసారి చూద్దాం మొత్తం పూర్తిగా. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యోదనద సోమః క్షితిరగ్నిరపాం పతిః ఏతే చాన్యేష విబుధాః ప్రభవో వర్షాపయోః ఏతే చాన్యే చ విబుధాః ప్రభవో వర్షాపయోః దేహే నృపతే సర్వదేవమయో నృపః భవంతి నృపయో సర్వదేవమయో నృపః హరే కృష్ణ. లాస్ట్ శ్లోకం చూద్దాము. నెక్స్ట్. ఏతే చాన్యేష విబుధాః ప్రభవో వర్షాపయోః దేహే భవంతి నృపతే సర్వదేవమయో నృపః హరే కృష్ణ. సో ఇక్కడ ఇద్దరిని పిలుస్తాను. ఫస్ట్ పార్ట్ ఒకళ్ళు చదవ, ఫస్ట్ శ్లోక ఒకళ్ళు చదవండి, సెకండ్ శ్లోక నెక్స్ట్ వాళ్ళు చదవండి, ఎందుకంటే ఎక్కువ మంది ఉన్నారు కాబట్టి టైం దొరకదు. హరే కృష్ణ. సుముఖి మాతాజీ మీద అయిపోయింది కదా? ఓకే. శోభారాణి మాతాజీ, ఓకే మీరు తీసేయండి. ఓకే. శోభారాణి మాతాజీ ఫస్ట్ శ్లోక చదవండి, బృందా మాతాజీ సెకండ్ చదవండి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిరపాం పతిః. ధన్యవాదాలు. ఏతే చాన్యే చ విబుధాః ప్రభవో పరశాపయోః
वरशापयोः देहे भवन्ति नृपते सर्वदेवमयो नृपः हरे कृष्ण హరే కృష్ణ. శివప్రియ దేవిదాస్ మాతాజీ 26 చదవండి. రామాంజని మాతాజీ 27 చదవండి. హరే కృష్ణ. శివప్రియ దేవిదాస్ మాతాజీ. హరే కృష్ణ. ఓకే, రామాంజని మాతాజీ హరే కృష్ణ ప్రభుజీ నమస్కారం 26 ప్రభుజీ. చదవండి. 26 చదవండి. హరే విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిరపాం పతిః. హరే కృష్ణ ప్రభుజీ. మంజుభాషిణి మాతాజీ కంటిన్యూ చేయండి. ఏ తేచక అని చదవండి. మంజుభాషిణి మాతాజీ. హరే కృష్ణ. మంజుభాషిణి. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. ఏతే చాన్యే చ విబుధాః ప్రభవో వరసాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. విశాలవతి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనద సోమః క్షితిరగ్నిరపాం పతిః. ధన్యవాదాలు ప్రభుజీ. కోటేశ్వరి హరే మాతాజీ. కృష్ణ ప్రభుజీ. ఏతే చాన్యే చ విబుధః ప్రభవో వరసాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ ప్రభు. పుష్కల మాతాజీ, వసంతబాయి మాతాజీ. చెరొక శ్లోకం చదవండి. హరే కృష్ణ ప్రభుజీ. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిరపాం పతిః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏతే చాన్నే చ విబుధా ప్రభవో వరశాపయోః దేహే భవంతి నృపతేః సర్వదేవామయో నృపః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. కిషన్ ప్రభు, యశోదా మాతాజీ. చెరొక శ్లోకం చదవండి. హరే కృష్ణ ప్రభుజీ. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిర్పాం పతి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఏతే చాన్యే చ విబుధాః ప్రభవో వరసాశాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, జయప్రద మాతాజీ. చెరొక శ్లోకం. హరే కృష్ణ ప్రభు. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిరపాం పతిః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏతే చాన్యే చ విబుధాః ప్రభవో వరశాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. విష్ణుర్విరించో గిరీశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిరపాం పతిః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఏతే చాన్యే చ విబుధాః ప్రభవో వరశాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు, భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిరపాం పతిః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏతే చాన్య చ విభూతాః ప్రభవో వరసాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ. వసుంధర మాతాజీ, లక్ష్మీ మాతాజీ. సిహెచ్ లక్ష్మీ మాతాజీ.
హరే కృష్ణ ప్రభుజీ. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో దనదః సోమః క్షితిరగ్నిరపాం పతిః. హరే కృష్ణ ప్రభుజీ. ఏ తే చాన్యే చ విబుధాః ప్రభవో వరసాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ. ఉజ్జల మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ. విష్ణుర్విరించో గిరీశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో దనదః సోమః క్షితిరగ్నిరపాం పతిః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏతే చాన్యే చ విబుధాః ప్రభవో వరసాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ. శివప్రియ దేవిదాస్ మాతాజీ, గోపీనాథ్ ప్రభు. శివప్రియ దేవిదాస్ మాతాజీ. హరే కృష్ణ. సరే, హరే కృష్ణ ప్రభుజీ. మీరు ఒకటి చదవండి. ఈ చంద్రావతి మాతాజీ కంటిన్యూ చేయి. సెకండ్ కోర్స్ చదవ. ఓకే మ్యామ్. హరే కృష్ణ. గోపీనాథ్ ప్రభు పై చదవండి. హరే కృష్ణ ప్రభుజీ. విష్ణుర్విరించో గిరీశ ఇంద్రో వాయురమో రవిః పర్జన్యో దనదః సోమః క్షితిరగ్నిరపాం పతిః. ధన్యవాదాలండి. ఏతే చాన్యే చ విబుధాః ప్రభవో వరశాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. రామకృష్ణ ప్రభు, సరళాదేవి కే మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. విష్ణుర్విరించో గిరిశ ఇంద్రో వాయుర్యమో రవిః పర్జన్యో ధనదః సోమః క్షితిరగ్నిరపాం పతిః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ఏతే చాన్యే చ విబుధాః ప్రభవో వరశాపయోః దేహే భవంతి నృపతేః సర్వదేవమయో నృపః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యము చూద్దాము. హరే కృష్ణ. విష్ణుః పంచః బ్రహ్మ గిరిశః శివుడు ఇంద్రః ఇంద్రుడు వాయుః వాయువు యమః యముడు రవిః సూర్యుడు పర్జన్యః వర్షమును నిర్దేశించువాడు ధనదః కుబేరుడు సోమః చంద్రుడు క్షితిః ధరిత్రి యొక్క అధిష్టాన దేవత అగ్ని అపాం పతిః జలదేవతయగు వరుణుడు ఏతే వీరందరును మరియు అన్యే ఇతరులు దేవతలు
దేవతలు ప్రభవః వర్షాపయోః వరములు శాపమును రెండింటిని వసుగుటలో దేహమున భవంతి వశించియుందురు నృపతేః రాజు యొక్క సర్వదేవమయః సమస్త దేవతలను గూడియున్నవాడు నృపః రాజు. హరే కృష్ణ. భావము: విష్ణువు, బ్రహ్మ, శివుడు, ఇంద్రుడు, వాయుదేవుడు, యముడు, సూర్యుడు, పర్జన్యుడు, కోశాధిపతియగు కుబేరుడు, చంద్రుడు, పృథివి, అగ్నిదేవుడు, వరుణుడు వరములను గాని శాపములను గాని ఇయ్యగల సమర్థులైన ఇతర దేవతలందరూ రాజు దేహమున వసించియుందురు. ఈ కారణమున రాజు సర్వదేవమయుడని తెలియబడును. దేవతలందరూ అతని దేహమునందలి అంశలు మాత్రమే. హరే కృష్ణ. ప్లీజ్ రిపీట్. విష్ణువు, బ్రహ్మ, శివుడు, ఇంద్రుడు, వాయుదేవుడు, యముడు, సూర్యుడు, పర్జన్యుడు, కోశాధిపతియగు కుబేరుడు, చంద్రుడు, పృథివి, అగ్నిదేవుడు, వరుణుడు వరములను గాని శాపములను గాని ఇయ్యగల సమర్థులైన ఇతర దేవతలందరూ రాజు దేహమున వసించియుందురు. ఈ కారణమున రాజు సర్వదేవమయుడని తెలియబడును. దేవతలందరూ అతని దేహమునందలి అంశలు మాత్రమే. హరే కృష్ణ. భాష్యము. పలువురు దానవులు తమను తాము దేవదేవునిగా భావించుచు సూర్య చంద్రాది లోకములకు నిర్దేశకులమని పలుకుచుందురు. మిథ్యా అహంకారమే దీనికంతటికి కారణము. అదే విధంగా వేనరాజు కూడా దానవ స్వభావమును పెంచుకొని తననే దేవదేవుడని పలుకుసాగెను. అటువంటి దానవులు ఈ కలియుగమున పెక్కురుగలరు. వారందరూ మునులచే సాధు పురుషులచే శిక్షింపబడుదురు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇవి ఈరోజు ఈ శ్లోకాలు. వీటికి భావము మరియు భాష్యము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఇవ్వబడినటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే
నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనకి ఆ వేనరాజు మరి మునులు ఉపదేశం చేసిన తదుపరి వారితో ఆయన మాట్లాడుతూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నాం. సో పూర్వపు శ్లోకాలలో వేనరాజు ఎంతటి మూర్ఖత్వంతో అహంకారంతో ఆ మునుల ఎడ ప్రవర్తించాడో చూసాము. వారిని అంటే పసిపిల్లల వలె అనుభవహీనులైనటువంటి వాళ్ళలాగా మీరు మాట్లాడుతున్నారు అంటూ బాలిషా బతయూయం అని వాళ్ళని ఆ విధంగా అవమానపరిచాడు. ఇంకా అవమానపరచడమే కాకుండా వాస్తవానికి రాజే దేవదేవుడు, మరి అటువంటి ఆ రాజును మీరు అజ్ఞానం చేత అర్చించడం లేదు. అలా అర్చించకపోవడం వల్ల మీరు ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖాన్ని పొందలేరు అంటూ ఆయన వారిని హేళనగా అవమానపరుస్తూ మాట్లాడినటువంటి విషయాలను పూర్వపు శ్లోకాలలో మనం చూసినటువంటివి. సో ఈ క్రమంలోనే ఆయన ఇంకా వారితో మాట్లాడుతూ ఉన్నటువంటి అంశాలను, ఇంకా ఆ వేనడు యజ్ఞ పురుషుడైనటువంటి శ్రీహరిని కూడా అవమానిస్తూ మాట్లాడుతూ ఉన్నటువంటి పూర్వ శ్లోకాలలో మునులను అవమానపరుస్తూ మాట్లాడి, ఇక ఈరోజు శ్లోకాల్లో చూస్తూ ఉన్నట్లయితే తానే యజ్ఞ పురుషుడెవడు అనే విధంగా మాట్లాడుతూ ఆ యజ్ఞ పురుషుడైనటువంటి శ్రీహరిని కూడా, దేవదేవుడైనటువంటి ఆ విష్ణు భగవాను కూడా అవమానిస్తూ మాట్లాడుతూ ఉన్నటువంటి శ్లోకాలు ఈరోజు మనం చూస్తూ ఉన్నటువంటి ఈ శ్లోకాలలో ఆయన అంటూ ఉన్నటువంటిది, కో యజ్ఞ పురుషో నామయత్రవో భక్తిరీదృషి భర్తృ స్నేహ విదూరానాం యతాచార కులయోషితాం. సో ఇక ఆ అంటున్నాడు, యజ్ఞ పురుషుడు ఎవడు అనే విధంగా ఆయన మాట్లాడుతూ ఆయన అంటున్నాడు, ఇక్కడ దేవతల ఎడ మీరు మిగుల భక్తిని కలిగి ఉన్నారు. ఇంతకీ ఎవరు వాళ్ళు అంటే దేవతలను కూడా ఆయన చెప్తున్నాడు, మీరు మరి ఆ యజ్ఞాధిపతి యజ్ఞభోక్త అయినటువంటి శ్రీహరి అని పిలువబడేటువంటి వాడు ఎవరు? మీరు ఈ దేవతలందరూ అంటున్నారు, వీళ్ళంతా ఎవరు? నిజానికి వారి ఎడ మీకు కలిగినటువంటి అనురాగము ఏదైతే ఉందో అది ఒక కులత స్త్రీ అనురాగాన్ని పోలి ఉన్నది. మీరు మాట్లాడేటువంటిదంతా కూడా నా దగ్గర ఉంటూ, నా రాజ్యంలో ఉంటూ, నేను ఇస్తుంటే పోషింపబడుతూ, నా చేత పోషింపబడుతూ ఉన్నటువంటి మీరు మరి యజ్ఞాధిపతి అంటూ, దేవతలు అంటూ వాళ్ళ ఎడ అనురాగం చూపెడుతున్నారు. మీరు చూపెట్టేటువంటి అనురాగము ఏదైతే ఉందో అది ఒక కులత అయినటువంటి స్త్రీ చూపేటువంటి అనురాగం లాగా ఉన్నది. ఆమె తన వైవాహిక జీవనాన్ని నిర్లక్ష్యపరచి ఆ పరపురుషుడు అంటే భర్త పైన ప్రేమను కోల్పోయి, ఎలా అయితే పరపురుషుడి యందు జారుని పైన ఆసక్తిని కలిగి ఉంటుందో అలా ఉన్నది మీరు చేస్తూ ఉన్నటువంటిది అంటూ చాలా హీనంగా ఆ వేణుడు మాట్లాడుతూ ఉన్నటువంటి ఆయన అంటున్నాడు, మీరు ఇంత భక్తి చూపుతూ ఉన్నట్టున్నారే, మీరు దేవతల ఎడ అంత మిగుల భక్తిని కలిగి ఉన్నారు అంటే మీరు అంత భక్తిని చూపుతూ ఉన్నటువంటి ఆ దేవతలు గాని యజ్ఞ పురుషుడు ఎవడు? మీరంతా కూడా భర్తపై ప్రేమను కోల్పోయి
ఉపపతిని అంటే ఇంకొక అతన్ని ఆశ్రయించే దుష్ట స్త్రీల వలె మాట్లాడుతూ ఉన్నారు. మీరు నన్ను విడిచి, అంటే దాని అర్థం ఇక్కడ చెప్తున్నట్టు, నేను మిమ్మల్ని పోషిస్తూ ఉన్నటువంటి మీకు నేను మరి భర్తృ అని ఇక్కడ చెప్తూ ఉన్నటువంటి నేనే మీకు అసలు నిజమైనటువంటి వాడను. నన్ను విడిచి అతని పట్ల మీరు ఇంత భక్తిని ఎందుకు చూపుతున్నారు ఇదంతా అంటూ ఆయన వేణుడు ఇక్కడ ముఖ్యంగా శ్రీ మహావిష్ణువుని కూడా ప్రశ్నిస్తూ అవమానిస్తూ ఉన్న, ఎవడతడు అన్నట్లుగా, మా దేవతలు ఎవరు, ఆ యజ్ఞ పురుషుడు ఎవరు? మరి ఎందుకంటే మనకి వేదాలలో చెప్పబడుతుంది యజ్ఞో వై విష్ణు అంటూ చెప్పబడుతుంది, యజ్ఞమే విష్ణువు. మరి అలా మరి అలాగే భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్తారు, అహం వి సర్వ యజ్ఞానాం అంటూ, సర్వ యజ్ఞాలకు భోక్తను ప్రభువుని నేనే అంటూ చెప్పినటువంటి మరి ఉన్నది. కానీ ఇక్కడ వేణుడు మాత్రము అసలు యజ్ఞ పురుషుడు ఎవరు, దేవతలు ఎవరు, మీరంతా ఎందుకు వారిని ఆశ్రయిస్తున్నారు, వారి ఏడ అనురాగాన్ని కలిగి ఉన్నారు, మీరు ఉండవలసినటువంటిది నన్ను, మీరు పూజించవలసినటువంటిది నన్ను అంటూ వారిని, అలాగే ఆ యజ్ఞ పురుషుడైనటువంటి విష్ణు భగవానుని కూడా అవమానపరుస్తూ చెప్తూ ఉన్నటువంటిది. సో కానీ వాస్తవానికి ఎలా ఉండాలి, రాజు అనేటువంటి వాడు ప్రజలను ధర్మంలో నిలబెట్టాలి, ఇది శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉండేటువంటిది. కానీ ఇక్కడ వేణుడు యజ్ఞాలను నిషేధించి తననే పూజించమని ఆజ్ఞాపిస్తూ ఉన్నటువంటిది. సో యజ్ఞ పురుషుడైనటువంటి విష్ణు భగవానుణ్ణి నిరాకరించడం అనేటువంటిది అత్యంత నాస్తికంగా శాస్త్రాల్లో చెప్పబడుతూ ఉంటుంది. భగవంతునికి చెందవలసినటువంటి గౌరవాన్ని తనకు అపహరించుకోవడం అనేది వేణుడు చేస్తూ ఉన్నటువంటి మహాపాపము. సో కాబట్టి ఇక్కడ ఈ శ్లోకము ద్వారా నేర్చుకోవలసినటువంటిది ఏంటంటే, చెప్తూ ఉంటారు శ్రీల ప్రభుపాదులు వారు, భగవంతుని స్థానాన్ని ఎవడు కూడా ఆక్రమించలేరు. ఇది ఒక గొప్ప హెచ్చరిక చేస్తూ ఉన్నటువంటిది. ఎందుకంటే తదుపరి మనకు తెలుస్తూ ఉంది. సో కాబట్టి ఆ భక్తి అనేటువంటిది కానీ ఏదైనా ఆ యజ్ఞ పురుషుడైనటువంటి శ్రీహరి పట్ల ఉండాలి. అదే సమస్తమైనటువంటి శుభాలకు మూలం. సో ఇంకా ఆ విధంగా మాట్లాడిన తర్వాత, అంత అవమానకరంగా మాట్లాడిన తర్వాత, విష్ణువు ఎవడు, దేవతలు ఎవరు, మీరంతా ఎందుకు అలా చేస్తూ ఉన్నారు, మీరు నన్ను పూజించాల్సిన దానికి బదులుగా వేరే ఎవరినో పూజిస్తున్నారు అన్నట్లుగా అతడు మాట్లాడుతూ, సో ఒక వ్యవస్థలో ఉండవలసిన ధర్మానికి భిన్నంగా మీరు ప్రవర్తిస్తున్నారు అంటూ ఆయన ఒక ఉపమానాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది చాలా దారుణంగా చెప్పబడినటువంటిదిగా మనము చూడవచ్చు. ఇక తదుపరి ఆయన ఇంకా చెప్తూ ఉన్నాడు, విష్ణుర్విరంచ గిరిశః, విష్ణు విరంచ గిరిశః ఇంద్రో వాయుర్యమో రవిః పర్జన్యో దనద సోమః క్షితిః అగ్నిః అపాంపతిః. విష్ణువు, విరంచః బ్రహ్మదేవుడు, గిరీశః శివుడు, ఇంద్రుడు, వాయుదేవుడు, యముడు, రవి సూర్యదేవుడు, పర్జన్యః వర్షదేవుడు పర్జన్యుడు, ధనదః కుబేరుడు, దేవతల యొక్క ధనాగార అధిపతి అయినటువంటి కుబేరుడు, సోమః చంద్రుడు, క్షితిజః ధరిత్రి, భూకి అధిష్టాన దేవత అయినటువంటి భూమి కూడా నాలోనే ఉంటుంది, ధరిత్రి కూడా, అంటే నేనే అంతటా ఉన్నాను అన్నంత ఒక ఇదిగా, అగ్ని, అపాంపతి వర్ణదేవుడు, జలదేవత అయినటువంటి వర్ణదేవుడు, ఏతేహి వీరందరూ కూడా, మరియు ఇతరులు కూడా, ఎలాంటి వాళ్ళు, విభుద దేవతలు, ప్రభవ సమర్థులు, ఎటువంటి సమర్థులు, వరశాపయోహో
వరములను శాపాలను రెండింటినీ ఇవ్వగలిగేటువంటి వాళ్ళు కూడా దేహే భవంతి నృపతే, రాజు అయినటువంటి నా యొక్క దేహంలో ఉన్నారు. సర్వదేవమయో నృప, ఈ సమస్త దేవతలు మీరు ఎవరెవరినైతే అంటూ ఉన్నారో నేను చెప్పిన వీళ్ళందరూ కూడా నా దేహంలోనే వసించి ఉన్నారు కదా. మరి అలాంటప్పుడు మీరు ఎవరిని పూజించాలి? నన్ను పూజించాలి అంటూ ఆయన ఎంతటి అహంకారంతో అంటే ఇక్కడ చెప్పబడుతూ ఉంది. విష్ణువు, బ్రహ్మ, శివుడు, ఇంద్రుడు, వాయుదేవుడు, యముడు, సూర్యుడు, వర్షదేవుడు, మరి కుబేరుడు, చంద్రుడు, పృథివీ, అగ్నిదేవుడు, వర్ణదేవుడు, వరములను గాని శాపాలను గాని ఇవ్వగలిగేటువంటి ఇతర దేవతలందరూ కూడా ఈ నా యొక్క దేహంలో వసించి ఉన్నారు. ఈ కారణం చేత రాజే సర్వదేవమయుడని మీరు తెలుసుకోవాలి. దేవతలందరూ కూడా ఆయన యొక్క అంశలు మాత్రమే, రాజు యొక్క అంశలే ఈ దేవతలందరూ. మీరు ఎవరినైతే పూజిస్తా అంటున్నారో అలాంటప్పుడు మీరు పూజించవలసినది నన్ను కదా అంటూ సో మహా అహంకారంతో మహాపాపి అయినటువంటి ఆ వేణుడు మాట్లాడుతూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో అయితే శాస్త్రాల ప్రకారంగా చూస్తే మనకి మరి వాస్తవానికి ఈ మాటల్లో, ఎందుకంటే భగవంతుని అంశగా చెప్తాడు రాజు కాబట్టి కొంత ఉన్నటువంటి, కానీ దానిని ఈ వేరుడు మాత్రం వక్రీకరించి చెప్తూ ఉన్నటువంటిది. సో కాబట్టి ఇక్కడ వాస్తవానికి ఏంటి మరి ఆయన చెప్పిన దాంట్లో ఉన్నటువంటి సత్యం ఏంటంటే, రాజు ధర్మాన్ని రక్షించేటువంటి సమయంలో వివిధ దేవతల గుణాల యొక్క ప్రతిబింబిస్తారు అని చెప్తారు. ధర్మాన్ని రక్షించేటప్పుడు వివిధ దేవతల్లాగా రాజు వ్యవహరించాలి. అలాగే న్యాయం ఇచ్చేటప్పుడు అతడు యముడిలాగా పనిచేయాలి అని చెప్తారు. ప్రజలను పోషించేటప్పుడు ఇంద్రుడి వలె ఉండాలి అని చెప్తారు. సంపదలను కాపాడేటప్పుడు కుబేరుడిలాగాను, తేజస్సులో అతడు సూర్యుని వలె వ్యవహరిస్తూ ఉండాలి. అది దాని అర్థం, అలా ఉండాలి అని అంతేకాని ఆయనే అతడని కాదు, ఆయనలోనే వీళ్ళందరూ ఉన్నారని కాదు. వాళ్ళలాగా రాజు వ్యవహరిస్తూ రాజ్యాన్ని పరిపాలించాలి అనేటువంటిది శాస్త్రంలో చెప్పబడేటువంటి ధర్మం, సత్యం. శాస్త్రాల్లో ఉన్నటువంటి సత్యం ఏంటంటే, రాజు ధర్మాన్ని పరిరక్షించి ప్రజలను పరిపాలించేటప్పుడు వివిధ దేవతల యొక్క లక్షణాలను అతడు ప్రతిబింబిస్తూ ఉంటుంటాడు, ఆ దేవతలాగా ఉంటాడు. ఉదాహరణకు కొన్ని తీసుకుంటే, న్యాయం చేయవలసినప్పుడు మరి దేవతల్లో న్యాయ నిర్ణేతగా ఉండేటువంటి వాడు ఎవరు అంటే యముడు. వాస్తవానికి యముడి దగ్గరికి పాపాలు చేసిన వాళ్ళే పోతారని అనుకుంటారు, తప్పది. పాప పుణ్యాలు ఎవరు చేసే వాళ్ళైనా యముడి దగ్గరికి పోయి అక్కడ ఆ చిత్రగుప్తుడి దగ్గర ఉండేటువంటి లెక్కల ప్రకారం ఎటు వెళ్ళాలో అక్కడి నుంచి వెళ్తారని కొన్ని శాస్త్రాలు చెప్తున్నాయి మనకి. గరుడ పురాణం కానీ ఇవి కానీ చెప్తూ ఉన్నటువంటివి. సరే, భక్తులకు ఎలాగో విష్ణుదూతలు వస్తారు, తీసుకువెళ్తారు, అది వేరు విషయం. కానీ పాపపుణ్యాలు కామ్యకర్మలలో నెలకొనేటువంటి వాళ్ళు యముడి దగ్గరికి వెళ్తున్నాడంటే ఒక పాపాలు చేసినటువంటి వాడు ఒక్కడేని కాదు. అక్కడ ఎవరైనా న్యాయం నిర్ణేతగా యముడు ఉన్నటువంటి వాడు ఆ యముడి దగ్గరికి పోయిన తర్వాత మన జీవిత కాలంలో చేసినటువంటి చిట్కాలన్నీ కూడా లెక్కలు రాసి పెట్టి ఉంటాయి, చిత్రగుప్తుడి దగ్గర రాసి ఉంటాయి మనవన్నీ. ఆ రాసినవన్నీ కూడా అక్కడికి వెళ్ళిన తర్వాత యముడు చూసి, ఓహో నువ్వు ఇవి చేసావు, నువ్వు ఇవి చేసావు, కాబట్టి నువ్వు ఇళ్ళు ఇది అనుభవించవలసిన వాటికి సంబంధించినవన్నీ నిర్ణయిస్తారు. అలా న్యాయం చెప్పవలసినప్పుడు యముడులాగా ఆయన పనిచేయాలి అని చెప్తారు. ప్రజలను పోషించవలసి వచ్చినప్పుడు ఇంద్రుడు, దేవతల అధిపతిగా ఉండేటువంటి ఇంద్రుడిలాగా ప్రవర్తించాలి అని చెప్తారు. సంపదలను కాపాడేటప్పుడు ఒక ట్రెజరర్, కోశాధికారి ధనాన్ని ఎప్పుడు కూడా బ్యాలెన్స్ చేస్తూ ఉంటుంటారు కదా, సో అలా చేయాలి అని చెప్తూ ఉంటుంటారు. మరి అతడు సూర్యుడిలాగా తేజస్సుగా ఉండాలి, చంద్రుడిలాగా చల్లగా ఉండాలి. అందుకే రాజు సర్వదేవమయుడు అనేటువంటి ఒక ఉపచారార్థం ఉంటుంది, అందులో డౌట్ లేదు. కానీ ఇక్కడ వేనరాజు మాత్రం దానిని వక్రీకరించి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే శ్రీల ప్రతిపాదుల వారు మనకి వివరించేటువంటి దాని ద్వారా రాజు భగవంతుని ప్రతినిధి మాత్రమే. ధర్మాన్ని అనుసరించే విధంగా
రాజు ఇంతకుముందు కూడా చెప్పుకున్నాం, ప్రజలను గౌరవించాలి. కానీ రాజు తనను భగవంతునిగా ప్రకటించి పూజింప కోరితే అతడు వెంటనే అధికారానికి అనర్హుడవుతాడు అని చెప్తుంటారు. వేణుడు కూడా ఇక్కడ ఈ అద్దులు దాటి భగవంతుడి స్థానాన్ని ఆక్రమించడానికి ప్రయత్నించినప్పుడు ఆ బ్రాహ్మణులు అతన్ని శిక్షించినటువంటిది జరుగుతూ ఉన్నటువంటిది. సో మనం ముఖ్యంగా తెలుసుకోవలసినటువంటిది ఇంకా ముందు ముందు వస్తుంది. వేణుడి యొక్క చరిత్ర ద్వారా తెలుసుకోవలసినటువంటిది అధికారం అనేటువంటిది సేవకు మాత్రమే. ఒక టెంపుల్ ప్రెసిడెంట్గా ఉన్న టెంపుల్లో ఏదైనా ఒకవేళ అధికారం మనకి ఏదైనా వచ్చినా అది సేవ చేయడానికి ఉపయోగించుకోవాలి తప్ప మన అహంకారాన్ని ప్రదర్శించడానికి కాదు అని చెప్పబడుతూ ఉన్నటువంటిది. భగవంతుని ప్రతినిధిగా అధికారం మనకు లభించినప్పుడు మనము అది ఆ ప్రజలను ఎవరైతే ఆధీనంలో ఉంటారో వారిని ఆ భగవంతుని వైపుకు నడిపించడం, తన వైపుకు నడిపించుకోవడం కాదు. సో అలాగే మనకి ఇక్కడ ఇవంటే సాధారణంగా విష్ణువు, బ్రహ్మ, శివుడు, ఇంద్రుడు, వాయువు, యముడు, సూర్యుడు, కోశాది కుబేరుడు, చంద్రుడు, పృథివీ, అగ్నిదేవుడు, వర్ణుడు, పర్జన్యుడు అనేటువంటిది కొంచెం నాకు ఇంతకుముందు ఉండేది. కానీ ఇక్కడ పర్జన్యుడు అనేటువంటిది వర్షదేవుడుగా చెప్తుంటారు. వర్షదేవుడు అంటే వర్షానికి ఆ అధిపతిగా ఉంటాడు. అంటే మేఘాలను వర్షాలు కురిపించే విధంగాను, భూమికి వర్షాన్ని అందించడము, వ్యవసాయము, పంటలు, ఔషధానికి, మొక్కలకు, జీవరాశులకు కావలసినటువంటి నీటిని అందించేది. ఆయన వర్షదేవుడుగా పిలువబడతాడు. సో దాదాపుగా వర్షదేవుడు, వర్ణదేవుడు ఒకళ్ళే అనుకుంటాం, కానీ ఇక్కడ రెండు పదాలు వేరువేరుగా ఇవ్వబడింది. వేరువేరే వర్షదేవుడు అంటే మేఘాలకు అధిపతిగా ఉండి వర్షాన్ని కురిపించేటువంటి వాడు వర్షదేవుడు, శాస్త్రాల్లో పర్జన్యుడుగా చెప్పబడినటువంటి వాడు. అలాగే వర్ణదేవుడు అనేటువంటి వాడు జలాధిపతి అని చెప్తారు. అంటే అన్ని రకాలైనటువంటి జలాలు ఏదైతే ఉన్నాయో, ముందు ముఖ్యంగా సముద్రాలు, నదులు, సమస్త జలాలకు అధిపతిగా ఉండేటువంటి వాడు. అలాగే ఈ వర్ణుడు పశ్చిమ దిక్కుకు దిక్పాలకుడుగా కూడా అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా వారిద్దరికి కొంచెం ఉన్నటువంటి తేడాని మనం ఇక్కడ గమనించవలసినటువంటిది ఈ శ్లోకంలో మనకి కొంత క్లారిఫికేషన్ వచ్చినటువంటి విషయం కూడా చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో ఇది ఈరోజు ఈ శ్లోకములో వాటి యొక్క భావం. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్.